来关心以色列13个时，对外表示，无论国际社会敢有支持，因伫加沙的战争拢会继续，一直到消灭哈马斯为止。也若即马加沙地区当地落大雨，但民营的人道危机是愈来愈严重。以色列军队13公布加沙市的极地战斗画面，伫风暴甲密密麻麻的细郊野区，以军以压倒性的优势武力，一户一户去搜查对战。哈马斯嘛继续拼命抵抗，24点钟内拢总是造成10位以军的官兵死亡，因大多数拢伫咧支援友军的时阵拄着伏击。死者包括一个上校前线指挥官，一个中校军团指挥官，是10月31以来上惨重的一摆单日损失。以军的炮火已经造成加沙18000外的巴勒斯坦人无命，各地的人道危机是继续恶化。加沙伫1暝的时间都落大雨、做大水，民众都压雨，但要领粮食，处境是愈来愈歹。加巴利亚的难民营内面有一个爸爸抱因查某囝的遗体，伫深到大腿的水内行过去，画面看了是互人真唔甘。当地卫生状况真歹，临时的布棚随时拢会放弃，几百个人用一间便所，无清气的水和食米，病院嘛无药啊。医师警告，已经无法度阻挡各种传染病探开。الأطفال هيهم يعني إحنا شردنا من الموت لا والله العظيم يمكن هيك شهداء نموت أحسن من هالموت يا شيخ والله العظيم البنات ناموا على المية بنات وهدول كلهم هنا والله ناموا على المية يشهد الله علي بناتي ناموا على المية والحرامات مية الأكل لا ملاقيين أكل ولا ملاقيين شرب ولا ملاقيين دواء ولا ملاقيين ولا حق。面对拜登和国际的因无差别来攻击平民，以色列强调讲，不管国际支持还是无支持，因拢会战到底。美国13日搁一摆宣誓讲，虽然对攻击行动有疑虑，但是对以色列的支持是无减少。公司新闻市会长辩译。